దేవుడు ఎంత గొప్పవాడు. నిన్ను నన్ను మన కుటుంబాలని సజీవుల లెక్కలో క్షేమంగా ఉంచి 2022 సంవత్సరం ఫిబ్రవరి 28 అంటే 59 రోజులు మనం ప్రవేశించాం కొత్త సంవత్సరంలో. కాబట్టి దేవునికి స్తోత్రాలు చెల్లిస్తున్నాను. జీసస్ పవర్ ఫ్రాన్సిస్ ఛానల్కు స్వాగతం, సుస్వాగతం. ఈరోజు సేవకుడు అంటే ఎవరంటే పాస్టర్ గారు కావచ్చు, రెవరెండ్ కావచ్చు, ఇంకా డాక్టరు, బిషప్ ఎవరైనా కావచ్చు. దాన్ని ఉద్దేశించి కొన్ని మాటలే మాట్లాడుతున్నాను, చాలా క్లుప్తంగా ఈసారి, ఎందుకంటే మీకు కూడా నెట్ అయిపోద్ది. యోబు 1వ అధ్యాయం 8వ వచనం. అపవాదితో దేవుడు అంటున్నాడు, యెహోవా, నీవు నా సేవకుడైన యోబు సంగతి ఆలోచించితివా? అతడు యథార్థవంతుడును న్యాయవంతుడినై దేవుని యందు భయభక్తులు కలిగి చెడు తనమును విసర్జించిన వాడు. భూమి మీద అతని వంటి వాడెవడునూ లేడు. మనం సాక్ష్యాలు చెప్తాం, కానీ మన దేవుడు తన సేవకుడి గురించి సాక్ష్యం చెప్పాడు. మనం చెప్పుకునే దాంట్లో 66 అబద్ధాలు ఉండొచ్చు. అందుకని దేవుని మాట యథాతథంగా మీ ఎదురుగా పెట్టానండి. సేవకుడు అనే అంశం మీద ఈ కొన్ని మాటలు మీ ఎదురుగా పెడుతున్నాను. దేవుడే దుష్టుడు, ఎవరు? మన సైతాను. వాడితో, అపవాదితో మన దేవుడు, గొప్ప దేవుడు, తన సేవకుడైన యోబు గురించి సాక్ష్యం ఇచ్చాడు. అలాంటి సాక్ష్యం కలిగి మనం ఉండాలంటే నీతిగా, నిజాయితీగా ఉండాలని కొన్ని మాటలు, కేవలం కొన్ని మాటలు మాట్లాడుకుందాం. యెషయా 44వ అధ్యాయం 26వ వచనం. మంచి దైవ సేవకుడికి, నిష్కల్మషంగా అంకితభావంతో సేవ చేసేవాడికి దేవుడు, నేనే నా సేవకుని మాటను రూఢిపరచువాడను అన్నాడు. ఆ తర్వాత యెషయా 66వ అధ్యాయం 14వ వచనం చివర, యెహోవా హస్తబలము ఆయన సేవకుల ఎడల కనపరచబడును. 1 పేతురు 5వ అధ్యాయం 6వ వచనం. దేవుడు తగిన సమయమందు మిమ్మల్ని హెచ్చించున్నట్లు ఆయన బలిష్టమైన చేతి కింద దీన మనస్కులై ఉండుడి. చాలండి, ఒక చిన్న బిట్ పాడేసి ముగిచ్చేస్తాను. ఈరోజు ఫిబ్రవరి 28, 2022 సంవత్సరం సోమవారం అండి. దేవుని దాసులు ఆయనను సేవింతుచు, దేవుని దాసులు ఆయనను సేవించుచు, ముఖ దర్శనము చేయుచునుందురు, ముఖ దర్శనము చేయుచునుందురు, ఆనందమానందమానందమే, ఆనందమానందమానందమే, నూతన యెరూషలేము పట్టణము పెండ్లికై అలంకరింపబడుచున్నది. ఆమేన్. దేవుడు మన వినికిడిలో ఈ కొన్ని మాటల్ని దీవించునుగాక. ఇది మీ హృదయాల్లో పదిలపరచుకోండి. గాడ్ బ్లెస్ యూ.